本港今日短暫時間有陽光，日間天氣乾燥，多區嘅相對濕度曾經降至60%左右。朝早天氣稍涼啦，大部分地區最低氣温介乎大約21至到23度，咁普遍比尋日低2至到3度。一股偏東氣流會喺聽日逐漸影響廣東沿岸，咁隨後一兩日本港風勢頗大，離岸間中吹強風。我哋轉睇下截至晏晝5點，天文台錄得氣温介乎23.1至25.2度。睇睇而家氣温係25度，相對濕度65%，黃色火災危險警告現正生效啊！交俾天氣先生。預測係大致多雲，今晚同聽朝早有一兩陣微雨，市區最低氣温大約23度，新界會再低一兩度。日間短暫時間有陽光同乾燥，最高氣温大約係26度，吹和緩至清勁東至東北風。聽日稍後離岸間中吹強風，亦展望隨後一兩日風勢頗大，雲量較多。我哋睇下其他城市天氣。廣州多雲，澳門明朗，深圳多雲，廈門多雲，台北落雨。上海多雲，杭州多雲，南京多雲。武漢天晴，天津、北京天晴，瀋陽天晴，首爾多雲，大阪多雲，東京明朗，曼谷雷暴，吉隆坡雷暴，新加坡雷暴，雅加達落雨，胡志明市雷暴，馬尼拉雷暴。墨爾本驟雨，悉尼明朗，布里斯班雷暴，奧克蘭明朗，溫哥華驟雨，三藩市天晴，洛杉磯有霧，紐約天晴，多倫多天晴，羅馬有霧，蘇黎世多雲，巴黎落雨，法蘭克福落雨，倫敦明朗，阿姆斯特丹落雨。天氣先講到呢度啦，拜拜。